ভগবান বিরসা মুন্ডা রেন বংশধর আর বাংমা উনি রেন গরম করা মঙ্গল মুন্ডা সড়ক অ্যাক্সিডেন্ট রে ঘালেনা বাডায়াকানা বাংমা ঝাড়খণ্ড পনত রেন নামাসিরা মন্ত্রী হেমন্ত সরেন দারাইকান আঠাশ নভেম্বর হিল গিরিয়ায়ে হাতাওয়া ওনামাড়াং রে হেমন্ত সরেন আর নির্দেশতে খুন্টি রেন ডিসি লোকেশ মিশ্র উন্নত চিকিৎসা লাগি মঙ্গল মুন্ডা সিভিল সার্জনা নেতৃত্বরে রাঁচি রেনাং আর আই এম এস হাসপাতাল রে চিকিৎসা চালাক কান তায়া रास्ते एक मैजिक गाड़ी होती है सवारी गाड़ी उसमें वो लौट रहे थे। लौटने के क्रम में आपके वो हरियाणा पुल के बगल में टर्निंग है, टर्निंग में गाड़ी का जो अनबैलेंस हो गया, अनबैलेंस होने के कारण जो गाड़ी पलट गया और वो लोग मैंने काफ़ी ज़्यादा संख्या में गाड़ी में सवारी बैठे हुए थे जो कि वो लोग मैंने मैजिक गाड़ी के केबिन में बैठे हुए थे। तो अनबैलेंस होने के कारण जो कि वो लोग इधर उधर सबको फिरा गए और मेरे भैया जो मंगल मुंडा वो वहाँ से बैलेंस खराब होने के बाद रोड में गिर पड़े। अभी तक तो इलाज चल रहा है और डॉक्टर लोग अभी तुरंत में ही सीटी स्कैन करा लिए हैं। सीटी स्कैन के बाद वो लोग रिपोर्ट देखेंगे। सारे जो सीनियर्स और जूनियर्स लोग डॉक्टर मिल करके वो लोग देखने के बाद ही आगे क्या होगा वो चीज़ बताएँ चाहते हैं। बोले বাডায়াকানা বাংমা খুন্টি রেন ডিসি এজিলাল সুখরাম মুন্ডা রেন মারাং হপন মঙ্গল মুন্ডা লাগি মজ তিকচা চালাক কানা উনি লাগি সারা ঘড়িত এয়ার অ্যাম্বুলেন্স রেডি মেনাম জাহাতিন রে লাগতিয়া উন রেগে গড়ো এম লাগি আর নিয়ে হ বাডায়াকানা ডিসিয়া কথা লেখাতে উনি অকারে উসরা সাহিজ হরম জীবী নাপাম ওনা ইদিকাতে হ প্রশাসন পাহাটা সেদ খন পৌড়ি হাতাও হইয়া। ব্যুরো রিপোর্ট, জহর ইন্ডিয়া।